అచ్చి టెక్నిక్ గురు ఇది చూపిస్తా ఉండేది ఒక 3 కెమెరాలు వేయాల్సిండే ఒక కస్టమర్‌కి. ఇది సైట్ యాడ్ అంటే ఆనేకల్లు. వీళ్ళు మన ఆల్రెడీ కస్టమర్ వీళ్ళకి ఏసిచ్చిండం మనం కెమెరాస్. వాళ్ళు ఇల్లు కట్టిండ్రి కొత్తగా ఓ 3 కెమెరాలు వేయాలని చెప్పిండ్రి. పోయి చూస్తే సైట్‌లో వైర్ ఈడిపిచ్చిండ్రి 2 కెమెరాలకి. ఒకటి మాత్రం ఈ పైనుండేదానికి మనం కొత్తగా వైరింగ్ ఈడ్చి ఏసిస్తా ఉండేది. ఇది వచ్చి ఇక్విషన్ బ్రాండ్ 2 ఎంపీ డే నైట్ కలర్, వాయిస్ రికార్డ్ అన్నీ ఉంటుంది దీంట్లో. క్లారిటీ చాలా బాగుంటుంది. ఇవి ఏసిచ్చిండేది. హార్డ్ డిస్క్ వచ్చి 500 జీబీ ఏసిచ్చి ఒక 15 దినాలు స్టోరేజ్ వచ్చినట్లు వచ్చిండేది. ఇవిడొచ్చి కెమెరాల ప్రైస్ శానా అయిపోయిండేది గురు. ఫస్ట్ ధర కాదు కెమెరాల ప్రైస్ శానా అయిండేది. ఒక కెమెరా పైన 200, 300 శానా అయిపోయింది. హార్డ్ డిస్క్ అంతా డబల్ రేట్లు అయిపోయిండేది. ఇప్పుడు కొంచెము ప్రైస్ శానతా ఉంది. ఏపిచ్చుకున్న తర్వాత క్వాలిటీగా ఉండేది ఏపిచ్చుకొనీడండ. మీరు అట్లిట్లా కాసులు పెన్ని ఏపిచ్చుకొని అవి తిరగ కొన్నాళ్ళకంతా రిపేర్ అయిపోతే ఏపిచ్చుకొని ఇది 2 ఇయర్ వారంటీ దీనికి. హార్డ్ డిస్క్ అంతా టోటల్ 2 ఇయర్ వారంటీ. మస్త్ క్లారిటీ ఉంటుంది. ఆ వీవింగ్ యాంగిల్‌లో అంటే మనకి మస్త్ క్లారిటీ. ఇదిదా కెమెరా వ్యూ చాలా బాగుంటుంది. సీసీటీవీ కెమెరాలు, ఆడియో ఇట్లా ఏముంటే నేను అప్డేట్ కావాలో చూడాలంటే మన ఛానల్ ఫాలో చేసి పెట్టుకోండి. మోర్ డీటెయిల్స్